누구나 반하게 되는 아이템 하나 소개해드릴게요. 바로 마키타 18V6-0AH 배터리예요. 이 배터리 하나로 여러분의 전동 공구를 완벽하게 지원해줄 준비가 되어 있답니다. 가장 마음에 들었던 점은 바로 공칭 용량이 6000mAh라는 거예요. 덕분에 긴 작업 시간에도 걱정 없이 사용할 수 있어요. 특히 리튬이온 타입이라 경량이면서도 성능이 뛰어나니까 작업 중에 힘들지 않더라고요. 게다가 18V의 강력한 전압으로 모든 공구를 안정적으로 작동시켜줘서 정말 편리해요. 덕분에 2배로 행복해졌어요.